লাগতো নায়। 5 টাকা। ধর তুই। ওই যে তুই লোকে দিয়ে ওখান যা। ও রান্দা মারিচ্ছা। 5 টাকা তো লো রে বাবা। 5 টাকা তো লইয়া 5 পিস করে। তুই ওরে হুরু হইলে দুইটা মিলাইলাবে। তুই ওরে বাবা মাছ বাটা দেখি আর এক। ওই, সমান বাটক। সমান হোক। যাবে যে বা মুখো তোর আল্লাহ ইতা আমি কইরা যা কই দিয়া। ওগুলো 5 টাকা তো লো। ওগুন মাছ 5000 টাকা দিব নি? ও, না, ই মাগুর একটার দাম 500 হইব। মাছ তেমন এমনি খালি জাতীয় আরি। ওই বেটা কই বুলে মাছ 5 বাট এখানো করিয়া দেখ। তো 5 বাট এখানো করিয়া। বাড়তে বাড়তে না, বাট তো কমছে বই। আর নাইলে 8 বাট 9 বাট হইতো, 9 বাট করলে এখন দুইটা দুইটা লইয়া গেলা এনে। যাইছা বে, মাছ লইয়া যা। ভাই, যাই যদি বউ লইয়া ডাল দিত। না, ইনো ডাকর মাছ নাই। দিলে রে বা আরো ভালা অইল নে। ইনো ডাকর মাছ নাই বা। ডিম বা। চাইর, অইন্য ডিমগুলা পাঁচ। অইছে, ওগুনে ওনে ফালাও। ফালাই, ওগুন ওগুন পাঁচটা মাঝখানো ফালাই দে। তুই রে বা। তারপরে কই গেলে, উঠি গেছে না রইছে? আচ্ছা। লামতে তো আগে লামলো না মানে। আগে লামলে তো এক্কা ওটা ধরতে পারলে আমি। ওটা ধরছে। আর মামুনর গেঞ্জি।